దాన గుణము ధర్మ గుణము ఈ రెండు ఉన్నటువంటి వాడు ఎవరు అంటే సాక్షాత్తు త్రేతాయుగంలో శ్రీరామచంద్రుడు. అలాంటి శ్రీరామచంద్ర అవతారమే సూరన్న అని చెప్పేసి నేను ప్రగాఢంగా నమ్ముతాను. ఎందుకంటే కలికాలంలో ప్రజల దగ్గర ఎంత ధనమున్నా ఎంత ఏదున్నా దానం చేసేటటువంటి గుణాన్ని ఆ ఉదాహరణ దానకరుడు అని చెప్పుకున్నాము. ఆ దానకరుడు భూలోకంలో ఎవరో కాదు, అది సూరన్న గారని చెప్పేసి కూడా నేను ప్రగాఢంగా నమ్ముతాను. ఎందుకంటే ఎవరైనా ఇంటికి వెళ్ళండి, మనిషి తెలిసినా తెలియకున్నా అతను ఎవరో ఏదో ఆలోచన కష్టం ఉంది అంటే చాలు. నేను నిన్నటి నవరాత్రిలో చెప్పాను మీ అందరికి, కష్టం ఉందంటే చాలు భగవంతుడే రావాల్సిన అవసరం లేదు. భగవత్ స్వరూపంగా మానవుడే సహాయ సహకారాలు అందిస్తాడు. ఆ భగవత్ స్వరూపులే మన సూరన్న గారని చెప్పేసి నేను మనస్ఫూర్తిగా నమ్ముకుంటూ, అమ్మవారు ఇలాగే అతనికి అష్టైశ్వర్యాలు సుఖ సంపదలు భోగ భాగ్యాలు ప్రసాదించాలి, ఇంకా ఎంతో మందికి సహాయ సహకారాలు ఉపకారాలు చేయాలని చెప్పేసి మనస్ఫూర్తిగా నేను కోరుకుంటున్నాను. ఇలాగే ప్రజల యొక్క ప్రతి ఒక్కరి ఆశీర్వాదం అన్న మీద ఉండాలి. ప్రతి ఒక్కరు ఇంకా ముందుకు తీసుకొని వెళ్ళాలి. ఎందుకంటే అందరి సహకారం ఉంటేనే మనం ఇంత చిన్న నవరాత్రులు ఇంత గొప్పగా జరుపుకుంటున్నాము. అలాగే ఇలా 10 మందికి సహాయం చేసే వ్యక్తికి మనం ముందుండి నడిపించి ఇంకా ఎన్నో విజయాలను సాధించాలని చెప్పేసి ప్రతి ఒక్కరు కలిసికట్టుగా ఉండి ముందుకు తీసుకెళ్తే ఒక గొప్ప నాయకుడు అవుతారు, గొప్ప సంఘ సంస్కర్త అవుతారు, అలాగే గొప్ప తత్వవేత్త అవుతారని చెప్పేసి ప్రగాఢంగా ఇది పురాణాల నుంచి అనాదిగా వస్తున్న ఆచారము ధర్మము శాస్త్రము అన్నిట్లో ఇదే ఉంది. ధర్మాన్ని ఎవరైతే కాపాడతారో ఆ ధర్మం వెంట నిలిచినటువంటి వారికి నడిచినటువంటి వారికి ఎప్పుడూ కూడా అపజయం అనేటటువంటిది కలగదు. అలా కలిగినా కూడా అమ్మవారు వాళ్ళని ఎప్పుడు కూడా విజయం వైపే ప్రయాణం చేయిస్తుంటుంది. కాబట్టి అలా ఇప్పటికీ విజయయాత్రను దిగ్విజయంగా ఈ సూరన్న గారు ఇప్పటికీ నిజామాబాద్లో నడిపిస్తున్నారంటే అది కేవలము మీ యొక్క అండదండ, అంటే ప్రజల అండదండ లేకుండా ఎవ్వరూ ఏమీ చేయలేరు. అలా మీ యొక్క అనుగ్రహము మీ యొక్క అండదండ అలాగే భగవంతుని యొక్క అనుగ్రహము వాళ్ళ వంశం పైన నిరంతరం ఉండాలని చెప్పేసి మనస్ఫూర్తిగా అమ్మవారిని కోరుకుంటున్నాను. జగదంబా మాతకి.